소리 한번 들어보도록 하겠습니다. 큰 박수 부탁드릴게요. 멀리서 들리는 노랫소리에 귀를 기울여 보아요. 바람소리 파도소리와 함께 들리는 고의 목소리. 우리 친구는 노래를 너무 잘하죠. 그쵸? 자, 우리 친구가 봤을 때 박수를 누가 제일 많이 친 것 같아요? 괜찮아, 이런 거 어렵지. 나도 여기서 고르는 게 제일 어려워서 우리 친구한테 시키는 거예요. 자, 누가 제일 박수를 많이 쳤어요? 노란색? 노란색 뭐? 아니, 노란색. 그냥 노란색만 얘기했어요. 노란색 뭐? 노란색 티셔츠 입으신 분 맞아요? 알겠어요. 자, 우리 선물! 선물을 주세요. 난 선물 그랬는데 뭐 저렇게 봉투를 가져오시네? 공부상 주시면 되는데? 주세요. 상품으로 주세요.